청국과 조사는 두통, 초기 감기에 각각 처방되기도 하지만 두 증상이 합쳐져 있을 때 많이 사용하며 어지럼증, 코막힘, 코골이 등이 동반되었다면 부차적인 증상들도 같이 개선되는 효과가 있습니다. 여러 치료를 진행해도 잘 낫지 않는 만성 두통과 월경주기와 관련되어 일어나는 두통 치료를 목표로 처방하는 경우도 있는데 태양병기, 허실 중간증이라는 병태에 해당됩니다. 머리부터 발끝까지 증상들을 요약하면 다음과 같습니다. 전신, 두통, 감기. 하루 3번 꾸준히 복용해 주세요.